希望你哋善用你嘅权力，向政府讲清楚我哋市民嘅诉求。过去一年嘅澳门立法会选举，参选人嘅比例明显增加，社会人士对青年尝试议席化咧，两位积极参与社会运动嘅90后青年背后嘅理念同埋感受又系点样嘅咧？4月8号晚8点，爱是澳门，澳门人澳门事。